Okay, then I am going to preach in English. My wife will translate. How come? Because if the Lord does not return, you're going to have to speak English. Especially if you're younger than me. Those older than me, no problem. But for those who are younger, you're going to need to speak English. Because the world speaks English today. I'm half Vietnamese. I wish we all spoke Vietnamese. But they're speaking English today. So before we begin, we have some Bibles here. This is in English. But it is the King James Version. Many of you may have English Bibles. It's not the King James. It's not the standard. But if you read this one, you'll have the standard of English. If you can read this Bible, you can read anything in English. คุณก็สามารถที่จะอ่านภาษาอังกฤษเป็นฉบับอื่นได้แล้วก็ผมอยากที่จะมอบให้ทุกอย่างให้โดยไม่เสียเงินเลย Only have 7 though แต่ว่าวันนี้ผมเอามาแค่ 7 เล่มแต่พี่น้องอยากที่จะได้ ภาษาอังกฤษไหมครับ You raise your hand กดยกมือก็ได้อันนี้จะให้ผมเลย If you want to learn English, you want to have experience preaching the gospel, you're welcome to join us anytime. My children even join us. If my children can evangelize, you can evangelize. Monday, Wednesday, and Friday. วันจันทร์วันพุธและวันศุกร์ Call us to find out where แต่ว่าโทรหาผมก่อนนะ Okay, praise the Lord แล้วก็ขอบคุณพระเจ้าสรรเสริญพระเจ้า Before I preach God's word today แล้วก็ก่อนที่ผมจะเทศนาพระคำของพระเจ้าวันนี้ I'm going to give a testimony ผมจะให้คำพยานก่อน I don't have money ผมไม่มีเงิน I don't have a house ผมไม่มีบ้าน I don't have a car ผมไม่มีรถ But I've got testimonies แต่ว่าผมมีคำพยาน Praise the Lord ขอบคุณพระเจ้า I just returned back from Sawanakhet, Laos, PDR. Why did I go to Laos? The Lord sent me. How did He send you? I just got back from Esot. I was praying. And the Lord showed me I would be going to Sawanakhet. I did not know why. I did not have the money. But the Lord showed me in prayer. He was going to send me to Sawanakhet. On a Wednesday, 2 weeks ago, ก่อนหน้าวันพุธสองอาทิตย์ที่แล้ว I was preaching the gospel ผมได้ไปเผยแพร่ประกาศ and a man from Romania มีผู้ชายคนจากโรมาเนีย who now lives in Spain แล้วก็ตอนนี้ได้อยู่ที่ประเทศสเปน came to Thailand มาเมืองไทย to see me preach the gospel มาเพื่อจะมาดูผม He was supposed to get to Chiang Mai. จริงๆแล้วเขาจะต้องเดินทางไปที่เชียงใหม่ He stayed in Bangkok one day. แต่ว่าเขาอยู่ที่กรุงเทพ1วัน To go see me.
เพื่อจะมาหาผม So I was preaching the gospel at that intersection แล้ววันนั้นผมก็ได้ไปเผยพระประกาศที่สี่แยกนานา And while I was preaching the gospel แล้วเมื่อผมได้เทศนาประกาศ He came แล้วผู้ชายคนนี้ก็มา Where I preached the gospel มาจุดที่ผมเผยพระประกาศ There's a place to sit downแล้วก็มีที่ที่สามารถนั่งดูได้ So I'm preaching in the Nana intersection เมื่อผมยืนเทศนาที่สี่แยกนานา Behind me หลังข้างหลังผม is stairs มีบันได And all those who are drawn to the preaching of the gospel และเมื่อคนที่เห็นผมและอยากที่จะเข้ามาดูการเผยแพร่ประกาศ They can sit down behind me เขาสามารถที่จะนั่งตรงบันไดด้านหลังผมได้ So when I finished preaching the gospel เมื่อผมเทศนาเสร็จ He was sitting there แล้วเขาก็นั่งอยู่ด้านหลังรอ So we talked together แล้วก็ผมกับเขาก็คุยกัน Share some testimonies แล้วก็แลกเปลี่ยนคำพยานให้ต่อกัน And when he said goodbye แล้วก่อนที่เขาจะลาจากไป He put some money in my hands แล้วเขาก็มีเงินแบงค์ให้ผม He came to see meเขามาหาผม Just to give me a blessing เพื่อเขาจะถวายพระพรให้กับผม And it was enough to go to someone again แล้วก็เป็นเงินที่พอที่ผมจะเดินทางไปที่สวรรค์ Praise the Lord ขอบคุณพระเจ้า So on Sunday night แล้ววันอาทิตย์คืนวันอาทิตย์ I traveled to Mukdahan to get to someone again ผมจะต้องเดินทางจากกรุงเทพไปที่มุกดาหารแล้วก็จะผ่านเข้าไปที่สวรรค์ My wife packed my bag for me ภรรยาของผมจัดกระเป๋าให้ But there was an empty pocketแต่ว่ามีกระเป๋าข้างๆมันว่างอยู่ And I like to take Bibles with me ผมชอบเป็นคนที่ชอบเอาพระคัมภีร์ไปด้วยเสมอ You ever see me? ถ้าเห็นผม I've got Bibles ผมจะมีพระคัมภีร์ Just like now ก็เหมือนกับวันนี้ I gave them all away but I had them before แต่ว่าผมก็แจกไปแต่ว่าผมก็มี So I put a Bible in that pocket แล้วผมก็เอาพระคัมภีร์เล่มนึงใส่ในซอกที่กระเป๋าที่ว่างอยู่ But it was in Hebrew แต่ว่าเป็นภาษาWhy did I put a Bible in Hebrew in my bag? ถ้าความคิดแล้วทำไมผมจะต้องเอาพระคัมภีร์เป็นภาษาฮีบรูไปด้วย I don't know. ผมไม่รู้ I was going to Laos. แต่เพราะว่าผมจริงๆผมไปลาว Why would I take a Hebrew Bible with me? แล้วทำไมผมจะต้องเอาภาษาฮีบรูไปด้วย I don't know. ผมไม่รู้ That's just what the Lord led me to do. แต่ผมรู้ว่าพระเจ้าทรงนำให้ผมทำแบบนั้น God showed me.พระเจ้าทรงสำแดงให้ผมว่า He was sending me to Sawana Cave. พระเจ้าจะส่งผมไปที่สวรรค์เขต But he did not tell me why. แต่ว่าพระเจ้าไม่ได้บอกผมว่าทำไม You see God. ให้เราเห็นว่าพระเจ้า doesn't need us to know everything. ไม่ต้องการให้เรารู้ทุกอย่าง He just needs us to obey. แต่ว่าพระเจ้าอยากให้เราเชื่อฟัง So in my mind.ในสมองของผม I thought I was going to Sawana Cave. ผมคิดว่าผมจะไปที่สวรรค์เขต To preach to a boxing promoter.จริงๆแล้วผมคิดว่าผมจะไปเพื่อไปประกาศให้กับโปรโมเตอร์มวย In Sawana Cave ที่จังหวัดสุวรรณเขต There is a big casino แล้วก็สุวรรณเขตเป็นมีคาสิโน I didn't go to the casino now แต่จริงผมไม่ได้ไปคาสิโน But because there's a casino แต่เพราะว่าที่นั่นเป็นคาสิโนด้วย There's a lot of boxing there แล้วก็มีนักมวยเยอะมากมีมวยมีมวยเยอะAnd I knew of a hotel. แล้วผมรู้จักโรงแรมแห่งหนึ่ง The owner is the promoter. แล้วเจ้าของโรงแรมนั้นเป็นโปรโมเตอร์มวย So I went to that hotel. แล้วผมไปที่โรงแรมนั้น Thinking. คิดว่า That I would preach to the boxing promoter. ผมคิดว่าจะเทศนาให้กับคนที่เป็นโปรโมเตอร์มวยนั้น And they would preach to all the boxers. แล้วผมก็สามารถเทศนาประกาศให้กับนักมวยหลายคน Good idea.ไอเดียดีใช่ไหมคะ But that wasn't God's plan. แต่ว่านั่นไม่ใช่พระเจ้าส่งนำ So I went to the hotel. ผมก็ไปที่โรงแรม And he happened to be there. แล้วก็โปรโมเตอร์มวยคนนั้นอยู่ที่นั่นด้วย Which is a miracle. เป็นบังเอิญแต่ว่าเรารู้ว่าเป็นการอัศจรรย์ Because he's never at the hotel he owns. เพราะว่าจริงๆแล้วโปรโมเตอร์มวยคนนั้นเขาไม่เคยอยู่ที่โรงแรม I was so happy. ผมดีใจมาก I jumped out of the skylab.ผมกระโดดจากลงจากรถสกายแล้ว Began speaking in Lao แล้วผมก็พูดภาษาลาวออกมาสบายดีสบายดี In Lao is สบายดีเพราะภาษาลาวแปลว่าสวัสดี Hello สวัสดี He began running from me แล้วโปรโมเตอร์คนนั้นเขาวิ่งหนีผม So I began running after him ผมก็วิ่งตามเขา He jumped into his vehicle แล้วเขาก็กระโดดขึ้นรถไปAnd drove away as fast as he could. แล้วก็ขับ
รถหนีผมไป What was going on ผมก็งงว่าเกิดอะไรขึ้น I did not know ผมไม่รู้ว่า That the big drug dealer in Laos ช่วงตอนนั้นเป็นช่วงเวลาเดียวกันที่มีเจ้าพ่อที่ลาวขายยาเสพติดที่ขายยาเสพติดที่ถูกจับที่เมืองไทย Was arrestedโดนจับที่เมืองไทย And all the people who work with them they're getting investigated แล้วก็คนที่ทำงานร่วมกับเจ้าพ่อที่เจ้าขายยานี้เป็นคนที่เกี่ยวข้องกับพวกกลุ่มนี้ถูกตรวจ And he และเขา saw me เห็นผม short hair ผมทรงนี้ dress nice แล้วก็แต่งตัวแบบนี้ in shape แล้วก็ลำลำ with a Bible อยู่กับพระคัมภีร์ who carries a Bibleแล้วใครจะเอาพระคัมภีร์มาด้วย He thought I was a policeman เขาคิดว่าผมเป็นตำรวจ Undercover เป็นตำรวจนอกเครื่องแบบ Coming to investigate him มาเพื่อจะตรวจ And he ran away from me แล้วเขาก็วิ่งหนีผม I didn't know what's going on ผมไม่รู้ว่าเกิดอะไรขึ้นในตอนนั้น But from the kitchen แต่ว่าที่ในครัว Somebody yelled out my name and yelled out for meมีคนตะโกนเรียกผม In English ในภาษาอังกฤษ He wanted to know about my voice เขาอยากรู้จักเสียงของผม Because I've been preaching 22 years เพราะว่าผมเทศนาริมถนนมา22ปีแล้ว Full time เป็นเวลา My voice is getting harsher แล้วก็เสียงของผมเริ่มแหบมากขึ้น And he liked my voice แต่ว่าเขาคนนั้นชอบเสียงผม He was a Jewแล้วเขาคนนั้นก็เป็นคนชาติยิว From Israel มาจากอิสราเอล With very long hair แล้วมีผมที่ยาวมาก He was a Hindu แล้วก็เป็นนับถือฮินดูศาสนาพราหมณ์ And studying Buddhism แล้วก็ได้เรียนศึกษาถึงศาสนาพุทธ But he liked my voice แต่เขาชอบเสียงของผม So I went to preach to him แล้วผมก็ไปเทศนา And for hoursWe fought together. เราก็เถียงกัน Me preaching the gospel to him. ผมเทศนาพระกิตติคุณพระวจนะให้กับเขา And him arguing with me. แล้วเขาก็ทะเลาะกับผม He thought I was a liar. เขาคิดว่าผมเป็นคนขี้โกหก In his mind.ในสมองของเขา Preachers are businessmen. เพราะว่านักเทศน์เป็นเหมือนนักธุรกิจ They have a lot of money. มีเงินเยอะ And I was telling him I live by faith.แต่ผมก็บอกเขาว่าผมใช้ชีวิตด้วยความเชื่อผมไม่มีเงิน He didn't believe me เขาไม่เชื่อผม So for hours เป็นชั่วโมง We argued together แล้วก็เถียงกันเถียงกัน Hours later แล้วก็ชั่วโมงนึง He says to me เขาบอกกับผมว่า You must be telling the truth คุณน่าจะพูดความจริงนะ Because you wouldn't lie this many hours แต่เป็นชั่วโมงแล้วคุณไม่น่าจะโกหก So now he began listening to meและตอนนี้ทำให้เขาเปิดสมองของเขาเปิดใจของเขาเพื่อจะฟัง You see, he lived in India for 5 years. อยากให้รู้ว่าผู้ชายคนนี้เขาอยู่ที่ใช้ชีวิตอยู่ที่อินเดีย5 ปี With the Hindu teachers. แล้วก็อยู่กับผู้สอนฮินดูศาสนาพราหมณ์ They have nothing. เขาไม่มีอะไร They just live off the land. เขาใช้ชีวิตอยู่กับท้องทุ่งAnd so he saw me, who lives by faith. So now he had respect towards me. That what I'm preaching doesn't come from my mind. Comes from my life. If this book is not true, I would have nothing. I'd be dead.ผมตายแน่ I wouldn't have any food to eat ผมไม่มีอาหารที่จะกิน But because this book is true แต่ว่าพระคำหรือว่าหนังสือเล่มนี้เป็นจริง And I live by this book แล้วผมใช้ชีวิตอยู่ Faith in this book มีความเชื่อในหนังสือ I can be alive today แล้วผมก็มีชีวิตอยู่จนถึงวันนี้ And he began listening to me แล้วเขาก็ได้ยินผม And I began preaching to him เขาฟังผมแล้วผมก็เทศนาให้กับ That evening และตอนเย็นวันนั้น Spent all day together ผมใช้เวลากับเขาทั้งวัน I let him knowผมได้บอกเขาว่า I've got a Bible ผมมีพระคัมภีร์ In your language เป็นภาษาของคุณด้วย Hebrew ภาษาฮีบรู Think about that ให้ท่านคิดดูว่า Why would I have a Hebrew Bible with me แล้วผมจะมีภาษาฮีบรูทำไม I'm half Vietnamese half American ผมเป็นลูกครึ่งอเมริกันเวียดนาม We're in Laos
แล้วผมก็อยู่ที่ลาว You are a Jew from Israel แล้วคุณเป็นคนยิวมาจากประเทศอิสราเอล And I have a Bible in Hebrew to give you แล้วผมมีพระคัมภีร์ภาษาฮีบรูที่จะมอบให้กับท่านด้วย He could not believe it เขาไม่อยากที่จะเชื่อสายตาเลย I went and grabbed that Bible แล้วผมก็ไปเอาพระคัมภีร์เล่มนั้นมา Gave to him แล้วก็ให้เขา And he began reading it แล้วเขาก็เริ่มที่จะอ่าน And read it all night longแล้วเขาได้อ่านทั้งคืน The next morning และวันรุ่งขึ้น He wanted to reject everything he read เขาก็มาเขาจะอยากจะปฏิเสธอยากจะปฏิเสธทุกสิ่งที่เขาอ่านในคืนนั้น But he could not แต่เขาทำไม่ได้ Praise the Lord ขอบคุณพระเจ้า The Lord sent me all the way to Swanaket Laos พระเจ้าส่งผมไปถึงที่สวรรค์ในเขตประเทศลาว Just for one manแค่คนคนเดียว A Jewish man from Israel คนยิวที่มาจากประเทศอิสราเอล And the Lord gave me a Bible in Hebrew to give to him แล้วพระเจ้าก็อวยพรผมนั่งภาษาฮีบรู And not only did he receive it พระคัมภีร์ภาษาฮีบรูไม่ใช่แค่เขารับอย่างเดียว He read it as well แต่เขาได้อ่านด้วย Praise the Lord ขอบคุณพระเจ้า God พระเจ้า cares about one soul พระเจ้าทรงห่วงแค่จิตวิญญาณดวงเดียว When I preach the gospel เมื่อผมเทศนาประกาศพระกิตติคุณ People see me คนก็เห็นผม Christians คริสเตียน And they say to me แล้วเขาก็บอกกับผมว่า Does this even work อันนี้ใช้ได้หรือเปล่า What are you doing ทำอะไร Is anybody even listening มีคนฟังหรือเปล่า If just that one person listens แต่ว่าไม่เป็นไรแค่คนคนเดียวเท่านั้นที่ฟัง And there's always oneแต่ไม่ลืมนะจะมีคนคนหนึ่งที่ฟัง Every time we go out ไม่ว่าจะทุกครั้งที่ออกไป Just that one soul แค่จิตวิญญาณดวงเดียว We win เราก็ชนะได้ Jesus Christ พระเยซูคริสต์ He crossed the lake during a storm ท่านพระองค์ได้ข้ามทะเลเมื่อตอนมีพายุมา The boat had to get under water และเรือก็โค้งเคงไปมา His disciples almost died และอัครทูตที่อยู่ในน้ำจุดนั้นก็เกือบที่จะตาย And they cross the other side เพื่อจะข้ามไปที่อีกฝั่งนึง For one man แค่คนคนเดียว No clothes ไม่มี Cut himself ไม่มีเสื้อผ้าแล้วก็กรีดเนื้อตัวเอง Had thousands of devils in him แล้วก็มีมารซาตานเป็นพันๆตัวที่สิงอยู่ในเขา Jesus went there to cast those devils out พระเยซูข้ามไปฝั่งนู้นเพื่อจะไปไล่ขับไล่ผีมารออกจากตัวคนนี้ After that หลังจากนั้น Got back in the boat แล้วก็ข้ามขึ้นเรือ And went back to their side แล้วก็ข้ามไปอีกฝั่ง Just for one soul แค่จิตวิญญาณ God cares for souls แค่จิตวิญญาณดวงเดียวพระเจ้าก็ทรงห่วงใยจิตวิญญาณ Praise the Lord ขอบคุณพระเจ้า Let's pray together ให้เราร่วมใจกันอธิษฐาน Heavenly Father พระบิดาIn the name of Jesus Christ, ในพระนามขององค์พระเยซูคริสต์ We thank thee for thy word. ลูกขอบคุณพระองค์สำหรับท่านพระคำของพระองค์ Speak to us thy word this day. ขอให้พระองค์ได้ทรงตรัสกับเราในวันนี้ In Jesus' name we pray. ในพระนามขององค์พระเยซูคริสต์เจ้า Amen. Amen. Let us turn to 2 Corinthians chapter 11. ให้เราเปิดไปที่2โครินธ์บทที่11 Verse 3. ข้อที่32 Corinthians chapter 11 verse 3 2 Corinthians บทที่11ข้อที่3 If you go to school and learn English ถ้าคุณไปโรงเรียนเพื่อจะเรียนภาษาอังกฤษ You're going to learn very simple basic English คุณก็จะได้เรียนภาษาอังกฤษที่เป็นมาตรฐานเป็น basic Hello how are you Hello My name is. คุณชื่ออะไร But when you go outside, แต่ถ้าคุณไปข้างนอก it's not going to work. ใช่ไม่ได้ But if you can listen to my English, แต่ถ้าอยากให้พี่น้องได้ฟังภาษาอังกฤษที่ผมพูด and get used to my English, และชินกับภาษาอังกฤษ you can go anywhere and understand English. ของผมคุณสามารถที่จะไปที่ไหนก็ได้ Because I speak American English. แต่เพราะว่าสำเนียงของผมพูดภาษาอเมริกัน We don't speak slow.ผมพวกเราคนที่เป็นพูดภาษาอังกฤษอเมริกันเราจะไม่พูดช้าWe don't speak clear
แล้วก็เราพูดไม่ชัดอยู่แล้ว And if you can understand me ถ้าพี่น้องสามารถเข้าใจผมได้ You can understand English คุณสามารถเข้าใจภาษาอังกฤษ Second Corinthians chapter 11 verse 3 2 Corinthians บทที่11ข้อที่3 The apostle says อัครทูตได้ตรัสได้ตรัสไว้ว่า But I fear แต่ข้าพเจ้าเกรงว่า The apostle Paul อัครทูตเปาโล fears เกรง No wayเป็นไปไม่ได้ The Apostle Paul อัครทูตเปาโล He's the man เขาเป็นคน That they stoned to death ที่เคยถูกปลายหินถึงตายเกือบถึงตาย When he was raised back from the dead เมื่อเขาฟื้นจากความตาย He went right back into the city priesthood แล้วเขาก็กลับเข้าไปในเมืองใหม่ He had no fear เขาไม่เคยมีความเกรงกลัวThe Apostle Paul. อัครทูตเปาโล Wherever he preached. ไม่ว่าเขาจะไปเทศนา He was persecuted. เขาก็จะถูกข่มเหง He was beaten. เขาก็จะถูกตี But he never gave up preaching. แต่เขาไม่เคยที่จะย่อท้อในการเทศนา When we look at his life. เมื่อเราเห็นในชีวิตของอัครทูต I don't see any fear. ผมเห็นว่าอัครทูตไม่มีความกลัวHis whole body was covered in scars. ร่างกายของอัครทูตนั้นก็เต็มไปด้วยแผลการตี He was beaten 3 times. แล้วท่านก็ถูกตีถึง3ครั้ง Whipped 39 times. แล้วก็ถูกเฆี่ยน39 3 times. 3ครั้ง No, 5 times. ไม่ใช่ 5 ครั้ง 39 times 5. 39 คูณ 5. How many is that? อันนั้นบวกลบคูณหาร That's how many scars he had on his back. เท่ากับว่ามีแผลรอยแผลการเคี่ยน Back when I first started preaching the gospel. เมื่อช่วงแรกที่ผมเริ่มที่จะประกาศ I thought for sure. ผมคิดว่าแน่นอน I'd have scars all over me. ผมจะมีแผลรอยแผลเต็มตัวผม 22 years later. 22ปีผ่านไป I don't have any scars. ผมไม่Just a little bit. แค่นี้หน่อยเอง The Apostle Paul. แต่ว่าอัครทูตเปาโล He had a lot of scars. ท่านมีแผลเต็มตัวไปหมด If you compare me to the Apostle Paul. ถ้าพี่น้องเปรียบเทียบผมกับอัครทูตเปาโล There is no comparison. ไม่สามารถเปรียบได้เลย The Apostle Paul. อัครทูตเปาโล They caned him. They do it myself. แล้วก็ตีตัวท่านถูกตีตัวด้วยโซ่ไม้เท้า Broke his legs.ท่านถูกตีด้วยไม้ทำให้ขาหัก But he still kept preaching the gospel. แต่ท่านก็ออกไปประกาศเทศนา They put him in the stocks. แล้วก็ถูกตีใส่ในไม้ที่หาม Which makes your whole body out of shape. ก็ทำให้ร่างกายของท่านได้คล่องเหมือน But he still preached the gospel. แต่ท่านก็ได้เผยแพร่ประกาศต่อไป Can you imagine when they stoned him? ให้เราคิดว่าเมื่อท่านถูกปลาหิน They stoned him to death. ถูกปลาหินเกือบที่จะตาย ตาย เป็นจริง ไม่ใช่เกือบแต่ว่าตาย That means he had scars all over his body and face. แต่เท่ากับว่าเรามองเห็นภาพว่าท่านจะโดนมีแผลถูกเลี่ยนตีไปเต็มไปหมด But he still preached the gospel. แต่ว่าท่านก็ยังไม่ย่อท้อที่จะประกาศ If I look at that man, ถ้าผมเห็นท่านคนนั้น I don't see fear. ผมเห็นว่าท่านไม่มีความเกรงกลัวHowever, in 2 Corinthians 11:3, แต่ให้เราเห็นว่าใน2โครินธ์บทที่11ข้อ3 He feared something. แต่ว่าท่านท่านกลัวอย่างหนึ่ง What did he fear? เขากลัวอะไร That must have been something scary. แปลว่ามีความน่าจะน่ากลัวที่สุด This man had no fear of death. เพราะว่าคนผู้ชายคนนี้ไม่กลัวความตาย No fear of pain. ไม่กลัวความเจ็บPreach the gospel. เทศนาประกาศพระกิตติ Persecuted wherever he went. ไม่ว่าจะไปที่ไหนท่านก็ถูกข่มเหง Spent time in prison. ใช้เวลาอยู่ในเรือน Years in prison. ใช้เวลาเป็นปีๆที่ถูกจำคุก Back when I first started preaching the gospel. เมื่อช่วงแรกๆที่ผมเทศนาประกาศ I thought for sure I would spend a lot of time in prison. ผมคิดว่าผมน่าจะเป็นคนที่ใช้เวลาอยู่ติดคุกบ่อยมาก I've only been one time.ผมแค่ติดแค่ครั้งเดียว Only 24 hours แค่24ชั่วโมงเลย The Apostle Paul's been in prison for years แต่ว่าอัครทูตเปาโลได้ติดคุกเป็นแรมปี But he had no fear แต่ท่านก็ไม่มีความกลัว Except in verse 3
แต่ว่าให้เราเห็นว่าข้อที่3 He writes but I fear แต่ข้าพเจ้าเกรงกลัวเกรงข้าพเจ้ากลัว What did he fear เขากลัวอะไร This must have been something very scary อันนี้น่าจะเป็นสิ่งที่น่ากลัวที่อัครทูต Did he fear devilsท่านกลัวมารซาตานหรือเปล่า No, he would cast out devils wherever he went. แต่ไม่ใช่ท่านไปที่ไหนท่านก็ขับผีออก Christians don't fear devils. เพราะว่าคริสเตียนเราไม่กลัวผีมารซาตาน Did he fear idols? กลัวลูกเคารพหรือเปล่า No, wherever he went, he preached against idols. ไม่ว่าจะไปที่ไหนท่านก็เทศนาต่อต้าน What did he fear? ลูกเคารพแล้วท่านกลัวอะไร But I fear.แต่ข้าพเจ้า Less by any means กลัวว่า Yes, 11:3 แต่ข้าพเจ้าเกรงว่าผู้นั้นว่างูนั้น As the serpent beguiled Eve through his subtilty ว่างูนั้นได้ล่อลวงนางเอวา So your mind should be corrupted from the simplicity that is in Christ ด้วยอุบายของมันฉันใดจิตใจของท่านก็จะถูกล่อลวงให้หลงไปจากความบริสุทธิ์ซึ่งมีอยู่ในพระคริสต์หรือความง่ายๆในพระคริสต์หรือความง่ายๆความง่ายหรือความง่ายหรือความง่ายๆในพระคริสต์หลงไปจากความบริสุทธิ์หรือง่ายๆในความง่ายๆซึ่งมีอยู่ในพระคริสต์โดยวิธีหนึ่งวิธีใดฉะนั้นMinds, จิตใจ corrupted, ถูกล่อลวง by Satan, จากมารซาตาน The apostle feared this for the church. อัครทูตได้เกรงกลัวสิ่งนี้เพื่อคริสตจักร At that time, ในเวลานั้น Therefore, it's the same today. แล้วก็เหมือนกับตอนนี้ด้วย This was the early church. เพราะว่าอันนี้เป็นคิดจะจับยุคแรก They were filled with the Holy Ghost. เขาเต็มไปด้วยพระวิญญาณบริสุทธิ์ They had power. แต่ว่ามีฤทธิ์ฐานุภาพ They were born again. แล้วก็บังเกิดใหม่ They knew the apostles personally. แล้วเขาก็รู้จักอัครทูตโดยส่วนตัว But yet. แต่ว่า The apostle feared. แต่อัครทูตได้เกรงกลัว They could be corrupted. กลัวว่าเขาจะถูกล่อลวง From this sect, from Satan.จากมารซาตาน Corrupted from what? ล่อลวงจากใคร The simplicity that is in Christ ที่หลงไปจากความบริสุทธิ์ซึ่งมีหรือความง่ายๆซึ่งมีอยู่ในพระคริสต์ Satan could deceive them มารล่อลวงพวกเขาได้ This morning เมื่อเช้านี้ I came at the Sunday school class ผมมาร่วมเรียนพระคัมภีร์วันอาทิตย์ And was very blessedขอบคุณผมเป็นได้เป็นพระพร All the chapters of Bible as they taught from today แล้วก็หนังสือในบทที่เรียนในวันนี้ที่เราเรียนก็คือจากพระคัมภีร์ที่มีหลายบท Out of all the chapters และจากพระคัมภีร์ที่มีหลายบทนั้น We learn from Genesis chapter 3เราก็ได้เรียนถึงปฐมกาลบทที่1 3บทที่3 Which is exactly what we're going to do today. แล้วก็ผมก็จะเทศนาในเรื่องนี้เหมือนกัน I didn't call him. ผมไม่ได้โทรหาพี่น้องคนนั้น He didn't call me. แล้วก็พี่น้องคนนั้น We're preaching the same scripture. แต่ว่าก็จะเทศนา How is that? เป็นไปได้ยังไง So in Genesis chapter 3. ในยีนิสในปฐมกาลบทที่3 How did Satan deceive Eve?และซาตานล่อลวงเอวาได้อย่างไร Because the apostle Paul และเพราะว่าอัครทูตเปาโล fear กลัว that Satan ว่ามัน would deceive the church the same way จะล่อลวงคริสตจักรแบบเดียวกัน Genesis chapter 3 verse 1ปฐมกาลบทที่3ข้อที่1 Now the serpent was more subtle than any beast of the field the Lord God had madeAnd he said to the woman, Yea, hath God said. งูนั้นเป็นสัตว์ที่ฉลาดกว่าบรรดาสัตว์ในท้องทุ่งซึ่งพระเยโฮวาห์พระเจ้าได้ทรงสร้างไว้มันกล่าวแก่หญิงนั้นว่าจริงหรือที่พระเจ้าตรัสว่า Yea, hath God said. จริงหรือที่พระเจ้าตรัสว่า If Satan can get you, ถ
้ามารซาตานสามารถล่อลวงท่านได้ to question the Bible ทำให้เราสงสัยหรือมีคำถามกับพระคัมภีร์ you have no power เท่ากับว่าเราไม่มีอำนาจแล้ว you will not be in the will of God แล้วก็ท่านจะไม่อยู่ในน้ำพระทัยของพระเจ้า back in 1995เมื่อปี1995คศ1995ผมได้บังเกิดใหม่ How was I born again ผมบังเกิดใหม่ได้อย่างไร At that time ในตอนนั้น I was a boxer ผมเป็นนักมวย I was a gambler แล้วผมเป็นนักพนัน I was a gangster แล้วก็ผมก็อยู่ในกลุ่มพวกมาเฟียด้วย I had strings all over my wrist ผมมีสายสิมเต็มข้อมือI had idols all over my neck. แล้วก็ผมมีพระรูปเคารพเต็มคอ And one idol I had. แล้วก็มีรูปเคารพหนึ่ง If you shot me, ถ้ายิงผม bullets would not enter my body. กระสุนก็จะไม่เข้าเนื้อ I used to believe in that stuff. ผมเคยเชื่อแบบนั้น I used to have strings on my wrist. ผมเคยมีสายสินเต็มข้อมือ If I punch somebody, ถ้าผมต่อยใคร their bones would break.กระดูกก็จะหัก I used to believe in that stuff. ผมเคยเชื่อแบบนั้น I was evil.ผมไม่ดีชั่ว I used to speak very bad words ผมเคยพูดภาษาหยาบคาย My Thai today ภาษาไทยของผมในหน้าตอนนี้ And my Thai back then แล้วภาษาไทยกับตอนนั้น Are two different languages เปรียบเทียบกันแม้เป็นคนละภาษา I spoke a different language back then ผมใช้ภาษาคนละแบบอย่าง Wherever I went before ไม่ว่าผมจะไปที่ไหน There was a problemไม่ว่าผมจะเคยไปที่ไหนจุดไหนผมก็จะมีปัญหามีเรื่อง What problem เรื่องอะไร Me ผมเอง I always started problems ผมเป็นคนที่เริ่มปัญหาตลอด I used to love to fight ผมชอบที่จะสู้กัน30 versus 1 31 รุ่ม 1 No problem for me back then ไม่มีปัญหาชอบ I used to love it ผมชอบมาก Guns ปืน Knives มีด All of itทุกอย่าง I was a bad man ผมเคยเป็นคนไม่ดี But in 1995แต่เมื่อคศ1995 I was born again ผมได้บังเกิดใหม่ How did I get born again ผมบังเกิดใหม่ได้ยังไง Back in 1995เมื่อคศ1995 Somebody gave me a book มีคนให้หนังสือเล่มหนึ่ง From Mark 11:24 จากมาระโกบทที่11ข้อ24 Jesus Christ says พระเยซูได้ตรัสไว้ว่า Therefore I say unto youเหตุฉะนั้นเราบอกทั้งหลายว่า What things ever desire ไม่ว่าสิ่งใดที่เราอธิษฐานท่านที่สิ่งใดที่ท่านทั้งหลายปรารถนา When you ask และเมื่อท่านอธิษฐานขอ Believe that you receive them และท่านก็เชื่อว่าท่านได้รับ Ye shall have them ท่านก็จะได้รับสิ่งนั้น I said no way ผมบอกว่าเป็นไปไม่ได้ That's a promise อันนั้นคือสัญญาIf it doesn't work, ถ้าใช้ไม่ได้ Jesus is a liar. แปลว่าพระเยซูท่านเป็นคนมุสา I can prove Jesus is a liar. แล้วผมก็จะพิสูจน์ว่าพระเยซูพูดโกหก If that doesn't work, ถ้าทำไม่ได้ But if it does work, แต่ว่าถ้าทำได้ล่ะ That means He is Lord. แปลว่าเพราะพระเยซูนั้นเป็นองค์พระผู้เป็นเจ้า That means I have the promise for my life. เท่ากับว่าผมได้คำสัญญาสำหรับชีวิตของผมเอง That means I have the answers แล้วผมก็มีคำตอบ And if you can keep that promise today ถ้าพระองค์ทรงตอบรักษาพันธสัญญาของพระองค์ He can keep his promise tomorrow แล้วก็เท่ากับว่าพระองค์ก็จะรักษาสัญญาของพระองค์ด้วยพรุ่งนี้เหมือนกัน And after I die และหลังจากที่ผมตาย Jesus has a promise พระเยซูก็มีพระสัญญาว่าเมื่อเราเชื่อในพระองค์เราก็สามารถที่จะไปสวรรค์ได้เมื่อเราตายแล้วผมก็บอกว่าผมจะใช้พระสัญญาของพระองค์ If it works ถ้าทำได้ I will preach it ผมก็จะออกไปเทศนา I will live itแล้วผมก็จะใช้ชีวิต I will believe it แล้วผมก็จะเชื่อ I would even die for it แล้วผมก็จะตายให้กับนั้น22 years และตลอด22ปีนี้ It works
ช้ได้ I believe ละผมเชื่อ I was born again ผมบังเกิดใหม่ By the word of God ด้วยพระวจนะพระองค์ I cut those strings off my wrists ผมตัดสายสินทั้งหมด I threw my idols away แล้วก็ผมเอารูปเคารพทั้งหมดทิ้งไป All my worldly music I threw away ไม่ว่าเพลงรักเพลงที่มาจากชาวโลกผมทิ้งหมด All my worldly movies I threw away ไม่ว่าหนังอะไรก็แล้วแต่ที่ไม่ดีชั่ว All my friendsแล้วก็เพื่อนของผม I canceled our friendships แล้วผมยกเลิกความเป็นเพื่อนกับเพื่อนผมหมดเลย Then my girlfriend แล้วผมไปมองไปที่แฟนของผมในนั้นตอนนั้น We've been living together 3 years เราอยู่ด้วยกัน3ปี We weren't married โดยที่เราไม่ได้แต่งงานเลย We were in sin เราทำบาปกันอยู่ So we got married that day แล้วผมก็พาแฟนของผมไปแต่งงาน I was born again เพราะว่าผมบังเกิดใหม่ And then after thatหลังจากนั้น I've been preaching this wherever I go ไม่ว่าจะไปที่ไหนผมก็เทศนาประกาศแบบนี้ And there are Christians แล้วก็มีคริสเตียน Who hear my testimony ได้ยินคำพยานของผม That I live by faith ว่าผมใช้ชีวิตโดยความเชื่อ On the promise of Mark 11:24 โดยพึ่งในมาระโกบทที่11ข้อ24 And they don't believe it แล้วเขาก็ไม่เชื่อสงสัย They don't believe God's wordเพราะว่าเขาไม่เชื่อในพระคำของพระเจ้า Ask, you shall receive. ถ้าเราขอเราจะได้ They say no. เขาบอกว่าไม่น่าจะได้ It can't be like that. ไม่น่าจะเป็นไปแบบนั้น The devil has deceived them. เพราะว่ามารได้ล่อลวงเขา Yea, hath God said. และพระเจ้าพูดจริงหรือ They've been deceived by the devil.เพราะว่าเขาถูกล่อลวงจากมารซาตาน For 22 years 22ปี I've been laying hands on the sick ผมได้วางมือให้กับคนป่วย We don't just preach the gospel ผมไม่ใช่แค่ออกไปประกาศเฉยๆ You may see me preach in the streets for 30 minutes คุณอาจารย์พี่น้องอาจจะเคยเห็นผมเทศนาหรือประกาศประมาณ30นาทีที่ริมถนน But we're out there for hours แต่ว่าผมไปอยู่ที่นั่นเป็นชั่วโมงชั่วโมง What are we doing for hours?ไปทำอะไรเป็นชั่วโมง Jesus didn't just say preach the gospel พระเยซูไม่ได้ตรัสว่าให้ออกไปประกาศอย่างเดียว He said lay hands on the sick แต่ว่าให้วางมือบนคนป่วยด้วย Wherever there's sick people ไม่ว่าจะมีคนป่วยที่ไหน We lay hands on them เราสามารถที่จะวางมือให้คนป่วยได้ And Jesus says they shall recover เพราะว่าพระเยซูได้ตรัสว่าท่านก็จะฟื้นดีขึ้น Years ago หลายปีก่อน I went to Sankhaburiผมได้ไปที่สังขละบุรี To the Hoi Malai village ไปที่หมู่บ้านห้วยมาลัย I went into the hospital ผมไปที่โรงพยาบาล Preached the gospel in the hospital ไปเผยแพร่ประกาศในโรงพยาบาลห้วยมาลัย When I finished preaching the gospel เมื่อผมเทศนาประกาศเสร็จ Anderson I was inside the hospital ให้อยากให้เข้าใจว่าผมอยู่ในโรงพยาบาลเลย On top of a chair อยู่ขึ้นยืนบนเก้าอี้ Did they invite meเขาเชิญผมไหม No เขาไม่ได้เชิญ I went in myself แต่ว่าผมเข้าไปเอง Got up on a chair แล้วก็ขึ้นไปยืน Preach the gospel บนเก้าอี้ไม้นั้น What did you do that for เพื่อเทศนา So that when I finished แล้วทำแบบนั้นเพราะอะไร I could ask anybody want me to pray for you เมื่อผมเทศนาเสร็จแล้วผมก็ถามเขาว่าอยากให้มีใครอยากให้อธิษฐานไหม Everybody raise your hands แล้วก็หลายคนเขาก็ยกมือ So I'm going to pray for each and every one of them แล้วก็ผมก็ได้ไปวางมือแล้วก็อธิษฐานให้แต่ละคน The next day แล้ววันรุ่งขึ้น Went back to the hospital ผมก็ได้กลับไปที่โรงพยาบาล It was on the border อยู่ที่ชายแดนไทยพม่า And this little boy came up to me แล้วก็มีเด็กคนหนึ่งเดินเข้ามาหา He was wobbling เขาเดินซอเซไปแต่ He came right up to me แล้วก็มาเกาะที่ขาผม He was a Karen เพราะเด็กคนนั้นเป็นเด็กกะเหรี่ยง Wanted me to pick him up เขาอยากให้ผมอุ้มเขา So I picked him up ผมก็อุ้มเด็กคนนั้น And his father cameแล้วก็คุณพ่อของเขาก็ crying คุณพ่อของเขาก็ร้องไห้ He couldn't speak Thai clearly เพราะว่าเขาพูดภาษาไทยก็ไม่ชัดแล้ว But he was saying แต่เขาบอกว่ารูปไห้แล้วรูปไห้แล้วรูปไห้แล้วโอเครูปหายแล้ว I prayed for that baby โอ้เขาตามหาลูกเขาคิดว่าลูกหายแล้ว No หายจะลูกอ๋อลูกหายแล้วขอบคุณไม่ชัด sorryI prayed from the other day. เพราะว่าจำได้ไหมเมื่อวานก่อนผมได้อธิษฐานวางมือให้กับ He was healed. เขาหายแล้ว The father was crying. แล้วก็คุณพ่อเขาร้องไห้ This baby couldn't walk. ตอนแรกเด็กคนนั้นคนไม่สามารถเดินได้ But we prayed for him. แต่ว่าอธิษฐาน The doctor said he wouldn't be able to walk again. เพราะว่าคุณหมอบอกว่าเขาไม่สามารถ But he was healed. แต่ว่า
าเขาได้รับการรักษา Praise the Lord ขอบคุณพระเจ้า We all hugged each other ผมก็กอดคุณพ่อ We all three cried แล้วก็3คนรวมกันก็ร้องไห้ After I finished หลังจากผมเสร็จแล้ว I couldn't wait to go pray for the rest of them ผมแบบรอไม่ไหวเพื่อจะไปอธิษฐาน Went into the room แล้วผมก็เข้าไปในห้อง It was emptyในห้องโรงพยาบาล Where did everybody go? คนไข้ก็หายผมก็คิดว่า I want to go pray for the sick คนไข้หายไปไหน Where did they all go to? Come on คนไข้หายไปไหนก่อน I went to the nurse แล้วก็ผมไปหาคุณพยาบาล I asked the nurse ผมถามพยาบาล Where are all the sick people? คนป่วยหายไปไหนหมด She said, Achan เขาบอกว่าอาจารย์ You forgotลืมแล้วหรือ You prayed for them yesterday เมื่อวานนี้อธิษฐานให้กับ They're all healed เขาหายแล้ว They all went home already เขาก็กลับบ้านไป Praise the Lord ขอบคุณพระเจ้า How's it happen เกิดขึ้นได้ยังไง I believe God's word เพราะว่าผมเชื่อในพระคำของพระเจ้า Don't understand how we can lay hands on the sick never come สมองของผมไม่รู้ว่าเมื่อเราวางมืออธิษฐานเขาจะหายได้ไงเขาจะหายได้อย่างไร I don't understand thatในสมองของผมไม่เข้าใจ But I believe God's word แต่ว่าผมเชื่อในพระคำ And I know God's word says แล้วก็ผมทำ And they get healed แล้วเขาก็ได้รับการรักษา But I meet Christians แต่ว่าผมเจอคริสเตียน They don't do that เขาไม่ได้ทำแบบนั้น Why not ทำไม Jesus says if we lay hands on the sick they shall recover พระเยซูได้ตรัสไว้ว่าเมื่อเราวางมือให้คนป่วยคนป่วยก็จะหายโรค Why don't they do it ทำไมเขาไม่ทำ The devilเพราะว่ามารซาตานได้ล่อลวงเขา Yay, have God said. ล่อลวงให้เขาสงสัยว่าจริงหรือที่พระเจ้าตรัส Lay hands on the sick and they shall recover. แล้ววางมือคนป่วยคนป่วยก็จะหายโรค Really? จริงหรือ Does it really work? มันเป็นไปได้ไหม In the theological schools. และโรงเรียนศาสนาศาสตร์ There are teachers.มีคนที่เทศนาสอนสอน They teach against the Bible และเทศสอนต่อต้านพระคัมภีร์ No it doesn't really mean that ไม่ใช่หมายถึงแบบนี้ No that's not what it really says ข้อนี้ก็ไม่ใช่หมายถึงแบบนี้ No that's not for you อันนั้นไม่ใช่สอน That's for somebody else สำหรับเมื่อก่อน And Christians และคริสเตียน Have been deceived ได้ถูกหลอก By the devilจากมารซาตาน Yay, hath God said. จริงหรือที่พระเจ้าตรัสนั้น We preach the gospel. เราออกไปเผยแพร่ประกาศ Jesus says to do it. พระเยซูตรัสว่าให้เราทำ And every time we go out. และทุกครั้งที่เราออกไป We always have a testimony. เราก็จะมีคำพยานเสมอ Every time.ทุกครั้งเลย When we preach the gospel เมื่อเราออกไปประกาศเผยแพร่ Something always happens ก็จะมีอะไรบางอย่างที่เกิดขึ้นเสมอ 3 years ago 3ปีที่แล้ว A man put a gun to my head มีผู้ชายคนหนึ่งเอาปืนมาจ่อที่ผม He tried to shoot me while I was preaching the gospel เขาพยายามที่จะยิงผมเมื่อตอนที่ผมยืนและเผยแพร่เทศนา There's people that don't like meว่ามีคนหลายคนที่ไม่ค่อยชอบ He tried to kill me พยายามที่จะฆ่าผม And when he pulled the triggerพยายามที่จะลั่นไกลใส่ผม All here is ch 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 แล้วก็ได้ยินเสียงเป็น I just kept preaching the gospel ผมก็ยังเทศนาประกาศ I thought he was crazy ผมคิดว่าเขา I just kept on preaching ผมก็เทศนาต่อ He tried it again เขาก็พยายามอีก ch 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 เพื่อจะลั่นไกลแต่ไกลก็ไม่ลั่น Nothing happened ไม่อะไรไม่มีอะไร Finally ในที่สุด He gave me his gun เขาให้ปืนผมมา I thought it was a toyตอนแรกผมคิดว่าเป็นปืนเด็กเล่น I put it in my pocket ผมใส่เข้าไปในกระเป๋ากางเกง Kept on preaching แล้วผมก็ยังเผยแพร่ประกาศต่อไป It was heavy แต่ผมรู้ว่ามันหนักๆ I thought this toy is a heavy toy อันนี้ไอ้ปืนเด็กนี้มันเหมือนหนักมาก I had to keep pulling my pants up ผมต้องพยายามดึงกางเกงผม It was so heavy I can't pull my pants down มันหนักมากจนมันทำให้กระเป๋า I was preaching pulling my pants upเวลาผมที่เทศนาผมก็จะดึงกางเกงขึ้น After that หลังจากนั้น Pray for people อธิษฐานให้กับ Gave out tracts แล้วก็จับใบปลิวต่อไป Had a gun in my pocket ไม่ลืมนะว่ามีปืนอยู่ในกระเป๋า I had no idea ผมไม่รู้ I thought it was a toy ผมคิดว่าเป็นปืนเด็กเล่น Went back to where we live แล้วก็ผมก็กลับบ้านผม So give it to my son to play with แล้วผมให้ลูกผมเล่น I thought it was a toy ตอนแรกผมคิดว่ามันเป็นปืนเด็กเล่นแน่ My wife said no it's a real gunแต่ว่าภรรยาบอกว่าเฮ้ยไม่ใช่มันเป็นปืนจริง So no it's not ผมก็เถียงว่าไม่ใช่ So I went to the balcony ผ
ผมไปที่ระเบียง shot it ลองยิงดู it was a real gun แล้วก็ยิงลูกกระสุนมันออก it shot a real bullet out very loud ยิงลูกกระสุนมันดังมาก we had to turn off all the lights ผมก็ปิดไฟ all our neighbors wonder who just shot a gunเพื่อนบ้านก็ออกมาโผล่มาว่าใครเป็นคนยิงออกเสียงอะไร But he tried to shoot me แต่เมื่อตอนที่ผู้ชายจะยิงผมยิง Every time I preach the gospel เมื่อทุกครั้งที่ผมออกไป There is a testimony มีคำพยานสิ There is miracles แล้วก็มีการ There are souls getting saved แล้วก็มีจิตวิญญาณ But I meet Christians แต่เมื่อผมเจอคริสเตียน Who say ได้บอกว่าจริงหรือมันใช้ได้หรอ Does it preach the gospel? อันนี้ออกไปเผยแพร่แบบนั้นหรอ Does it even work? มันใช้ได้หรือเปล่า They've been deceived by the devil. เพราะว่าเขาถูกล่อลวง Yea, hath God said. จริงหรือที่พระเจ้าตรัส I know where I'm going when I die. ผมรู้ว่าผมจะไปไหนเมื่อผมตาย I don't hope. ผมไม่ได้มีความหวัง I don't believe. ผมไม่ได้แค่เชื่อ I know. แต่ผมรู้1 John chapter 3ให้เราเปิดที่1ยอห์นบทที่3 Verse 14ข้อที่14 1 John chapter 3 verse 14 1ยอห์นบทที่3ข้อที่14 We know that we have passed from death unto life because we love the brethren He that loveth his brother abideth in deathเราทั้งหลายรู้ว่าเราได้พ้นจากความตายไปสู่ชีวิตแล้วก็เพราะเรารักพี่น้องผู้ใดที่ไม่รักพี่น้องของตนผู้นั้นก็ยังอยู่ในความตาย We don't hope เราไม่ได้มีแค่ความหวัง We don't believe เราไม่ได้แค่มีความเชื่อ We know แต่ว่าเรา We have passed from death unto life เรารู้ว่าเราได้พ้นจากความตายไปสู่ชีวิตแล้ว I know where I'm going to die และผมก็รู้ว่าผมจะไปไหนเมื่อตาย I have no fear of death ผมไม่มีความเกรงกลัวหรือความกลัวความตาย Every day ทุกวัน I look forward ผม to die สวงหาว่าผม to die ว่าผมจะตายเมื่อไหร่ I live ผมมีชีวิตผมมีชีวิตเพื่อ to die เพื่อจะตาย Because when we die พอเมื่อตาย we go to heavenเราจะได้ไปสวรรค์ I can't wait ผมรอไม่ได้ I am looking forward to heaven จริงๆผมแบบคิดถึงสวรรค์มาก I think about it all the time ผมคิดถึงตลอด There is rewards up there แล้วมีของรางวัลมากมายที่อยู่บนสวรรค์ I used to be a boxer มีนักมวยเคยมีนักมวยเคยเป็นนักมวย Oh sorry เคยเป็นนักมวย I used to train ผมเคยที่จะซ้อมมวย Fightสู้ต่อสู้ to get a belt บนเวทีเพื่อจะได้เข็มขัดนั้นน่ะ you can't wear with your pants และเข็มขัดแชมป์นั้นก็ใส่ในกางเกงก็ไม่ได้ hang it up on the wall แค่แขวนไว้บนผนัง it will spoil แล้วมันก็จะเป็นสนิมขึ้นมา you can't do anything with it เราทำอะไรมันไม่ได้ but in heaven แต่ว่าในสวรรค์ there are rewards awaiting us มีรางวัลที่เราที่รอเราอยู่มากมาย I like rewardsผมชอบรางวัล I can't wait to go to heaven ผมรอไม่ได้แล้วที่จะไปสวรรค์ I know where I'm going when I die ผมรู้ว่าผมจะไปไหนเมื่อผมตาย The Bible says เพราะว่าพระคัมภีร์ได้ตรัสไว้แล้ว I believe the Bible เราเชื่อผมเชื่อในพระคัมภีร์ But I meet many Christians และผมได้เจอคริสเตียนหลายคน They don't know if they're going to go to heaven or not เขาบางคนยังไม่รู้เลยว่าเขาจะไปสวรรค์ They hope they are เขาแค่หวังว่าเขาจะได้ไป They believe they are เขาเชื่อว่าเขาจะได้ไป They don't know แต่ว่าเขาไม่รู้ They're scared of dying แล้วก็ส่วนมากก็กลัวที่จะตาย They don't want to preach the gospel เขาไม่อยากที่จะออกไปเผยแพร่ประกาศ He might die อาจจะตายก็ได้ They're scared เขากลัว How can that be เขาเป็นไปได้ยังไง Because Satan has said เพราะว่ามารซาตาน Yea, hath God said บอกเขาว่าจริงหรือที่พระเจ้าตรัสนั้น You're going to heaven ไม่ได้ว่าเมื่อท่านตายแล้วท่านจะไปสวรรค์ Yea, hath God said จริงหรือที่พระเจ้าตรัสว่า Just as Satan เหมือนกับที่มารซาตาน deceived Eve ล่อลวงเอวา He can do it to the church แล้วก็ไม่ลืมว่ามารซาตานก็จะทำล่อลวงเหมือนกันกับคริสตจักร The apostle อัครทูตเปาโล He feared this ท่า
านทรงกลัวมากสำหรับเรื่องนี้ So let us Christians ให้เราที่เป็นคริสเตียนทุกคน Believe God's word เชื่อในพระคำพระวจนะของพระเจ้า It's simple เพราะว่าเป็นสิ่งที่ง่ายมาก It's easy แล้วก็ง่ายมาก Just believe itแค่เชื่อเท่านั้น You don't have to understand it ไม่ต้องเข้าใจหมดทุกเรื่อง Just believe it แต่เชื่อในพระคำ And don't just believe และไม่ใช่แค่เชื่อเท่านั้น Obey it แล้วก็เชื่อฟังด้วย When I was first born again เมื่อผมเริ่มที่จะตอนแรกเมื่อผมเกิดใหม่ I used to get happy ผมเคยดีใจ When God answered prayer เมื่อพระเจ้าตอบคำให้ถามผม There'd be a problemแล้วก็มีปัญหา I would pray ผมอธิษฐาน God answered พระเจ้าตอบ Praise Lord ขอบคุณพระเจ้า Now แต่ว่าตอนนี้22 years later 22ปีผ่านไป You know when I get happy รู้ไหมว่าผมจะมีความสุขหรือว่าดีใจมากตอนไหน When I have the problem เมื่อเวลาที่ผมมีปัญหา Because I know พอรู้ว่า God is going to answer prayer รู้ว่าพระเจ้าจะตอบ I like problems ผมชอบปัญหา Because the more problems we have ถ้ามีปัญหามากเท่าไหร่ The more miracles we're going to see และการอัศจรรย์ก็มีมาก I like miracles ผมชอบการอัศจรรย์ I get happy now with problems แล้วก็ผมดีใจเมื่อมีปัญหาเข้ามา I believe God's word เพราะว่าผมเชื่อในพระวจนะพระคำของพระเจ้า Just take God at His wordให้เราเอาพระคำของพระเจ้า What God has said และพระเจ้าตรัสไว้ว่าอะไร It is true แล้วก็เป็นจริงเท่านั้น 100% truth 100% คือ It will come to pass แล้วก็จะเกิดขึ้นได้ Just believe it ให้เราเชื่อ And when you believe it และเมื่อท่านเชื่อ Obey what it says แล้วก็เชื่อฟังว่าในพระคำ And you can see God's glory in your life ตรัสไว้ว่าแล้วท่านก็จะได้เห็นว่าพระเจ้าทำอะไรให้กับชีวิตของท่าน If you start doubting แต่ว่าถ้าท่านมีความสงสัยขึ้นมา You know where it's coming from แล้วท่านก็รู้ว่ามาจากไหน It's the devil มาจากมารซาตานแน่นอน Yea, hath God said ว่าจริงหรือที่พระเจ้าตรัสนั้น Resist the devil ให้เราต่อต้านความคิดนั้น And take God at His word แล้วก็ให้เราเข้าสู่พระคำของพระเจ้า Let's pray together ให้เราร่วมใจกันอธิษฐาน Heavenly FatherIn the name of Jesus Christ, we thank thee for thy word. Thy word is our life. We love thy word. And we pray.และลูกอธิษฐาน That what thou hast promised in thy word. ไม่ว่าคำพระสัญญาของพระองค์ที่อยู่ในพระคำนั้นThat it would happen in our life. ที่เกิดขึ้นกับชีวิตของเรา In Jesus' name we pray. ในพระนามของพระเยซูคริสต์ Amen. Amen. ขอบคุณครับ